తంబలపల్లి నియోజకవర్గము బీకొత్తుకు నగరం పక్కన నుండి కాండకుంట చెరువుకి నీళ్ళు వచ్చే ప్రధాన కాలువల్లో ఒకటి ఇది. రాజకాలువ జిరుబోతుల కాలువ. రాజకాలువ కాదండి, జిరుబోతుల కాలువ. చూడండి ఏ స్థాయిలో నాశనం చేశారనేది, నాశనం అయిపోయారనేది. మున్సిపాలిటీ పరిధిలో ఉన్నటువంటి ఈ కాలువని సంబంధిత ఏ అధికారి పట్టించుకోవడం వల్ల ఈ స్థాయిలో నాశనం అయింది. గత 6 సంవత్సరాల చెరువు నీళ్ళు రాకపోవడానికి కారణము ఇలాగే దుస్థితిలో వదిలేశారు. సంబంధిత అధికారులు ఎక్కడ దేనికి లొంగారని తెలియదు, కానీ దీన్ని చూడండి ఈ స్థాయి నాశనం అయిపోయినా కూడా పట్టించుకునే నాదులు లేడు. వీళ్ళు ఉద్యోగాలు ఎందుకు ఇచ్చారు, వీళ్ళు జీతాలు ఎందుకు ఇస్తున్నారో తెలియట్లేదు, కానీ ఈ స్థాయి నాశనం అయినా కూడా ఎందుకు చర్యలు తీసుకోవట్లేదు తెలియట్లేదు. చూడండి కనీసం నీళ్ళు రావడానికి అవకాశమే లేకుండా నాశనమైపోయిన కాలువలు చూడండి. బీకొత్తుకోట మున్సిపాలిటీ పరిధిలో ఉన్నటువంటి కాలువలు ఇవి. ఏసారి నాశనం అయ్యారు, నాశనం చేశారనేది, నాశనం అయ్యాయి అనేది సంబంధిత అధికారులు ఈ మొత్తం క్లీన్ చేస్తా అంటే సమయానుకూలంగా సమయాన్ని బట్టి సందర్భాలు చూసుకొని వీటిని క్లీన్ చేస్తూ ఉంటే ఇలా జరిగి ఉండేది కాదు కదా, ఇలా నాశనం అయ్యేది కాదు కదా. 6 సంవత్సరాలుగా చెరువు నీళ్ళు ఎందుకు రాలేదు అంటే ఇదే కారణం. ఇలా కాలువల్ని నిర్లక్ష్యంగా వదిలేయడం వల్ల సంబంధించిన ప్రతి అధికారి కూడా ఈ స్థాయిలో నాశనం అయిపోయాయి. దీనికోసమే కాండకుంట చెరువుకి నీళ్ళు రావట్లేదు. 1,00,000 పైచిలుకు జనాభాకి నీళ్ళు భూగర్భ జలాలు ఇస్తున్నటువంటి కాండకుంట చెరువుకి దయచేసి ఇవన్నీ తొలగించి, అడ్డంకులన్నీ తొలగించి 1,00,000 జనాభాను నీళ్ళు లేకుండా అల్లాడి చచ్చిపోయేలాగా చేయకుండా కాండకుంట చెరువు నీళ్ళు వచ్చేలాగా చేయాలని జనసేన పార్టీ తరపు డిమాండ్ చేస్తున్నాను. జనసేన పార్టీ అంటే అధికార పార్టీ, గుర్తుపెట్టుకోండి. మున్సిపాలిటీ అధికారులు కావచ్చు, సంబంధిత ప్రతి అధికారికి చెప్తున్నాను. వర్షాకాలం తర్వాత కాండకుంట చెరువుకి నీళ్ళు రానట్లయితే ఆ లోపల ప్రతి అధికారి మీద శాఖాపరమైన చర్యలు ఉంటాయని హెచ్చరిస్తున్నాను. ఈ స్థాయిలో చెరువు నాశనం, కట్ట నాశనం అయిపోయినా కూడా, చెరువు నాశనం అయిపోయినా కూడా, కాలువ నాశనం అయిపోయినా కూడా ఎటువంటి చర్యలు ఎందుకు తీసుకోవట్లేదు, కాపాడే ప్రయత్నం ఎందుకు జరగట్లేదు, సంబంధిత అధికారులు మీరే చెప్పాలి. దయచేసి కాండకుంట చెరువు నీళ్ళు కాపాడండి, కాండకుంట చెరువు నీళ్ళు వచ్చేలాగా చేయండి. జై జనసేన, జై హింద్.